내 안의 서재에서 두뇌로 걷는 길은 육신을 사르는 유형 그러나 사랑을 찾는 출발이었네 가득히 불빛을 밝힌 겨울밤 긴 여독의 사념의 길은 언덕을 끝내 오르지 못했네 사유의 구름다리에 서서 연정의 향수를 거리는 예지의 설레임 간절한 바람이 내 안에서 울고 있었네 잠시 여미는 현기증의 아픔 피곤한 목마름이 마무리되는 곳에서 나는 볼 수 있었네 수많은 족소들이 어둠 속을 밝히고 가는 등불들의 행렬 문자들이 서서히 일어서고 드디어 밝아오는 여정 녹슨 철문이 열리는 것을 나는 다시 보았네 어디선가 음악이 흐르고 늘 시음없이 활자와 음계를 밟는 좁은 숲길을 접어든 나를 확인할 수 있었네 고맙습니다 고맙습니다 아멘